많이 나오는 것 같더라고요, 요새. 이거 맛있잖아요. 단맛이 있어가지고. 예. 주말에도 회는 떠주시나요? 네, 저 있을 때는 다 떠드립니다. 이제 월요일 날 제가 쉬는데 어디 놀러 가거나 제 약속 있거나 그래갖고 이제 가게 없으면은 못 해주고요. 예. 네. 집에서 이제 혼자서 뭐 텔레비전 보고 있을 때는 전화 이제 오시는 분들이 있거든요. 네. 일단 월요일 날은 일단 전화를 해주세요. 아, 혹시라도 월요일 날 오실 일 있으면은 네, 알겠습니다. 제가 어디 안 가면 집에 있으면 해드리고 이제 어디 나가 있으면은 이제 또 어쩔 수 없이 못 해드리고 그렇습니다. 네.